Hello my sweet viewers, আসসালামু আলাইকুম। Welcome back to my channel. আশা করি সকল অনেক অনেক ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো আজকে আমি যে ব্লগটা আপনারার লগে শেয়ার কররাম, এটা অইলো গিয়া মঙ্গলবারকুর। আর মঙ্গলবারকুর দিন আমরা কিতা কিতা করছিলাম, সব কিছু শেয়ার করমু আপনারার লগে। আর মঙ্গলবারে এই সময় 12:30 আছিল, আর আমি আলিশারে লইয়া স্কুলো যাইরাম। আর সকালে উঠিয়া নর্মালি যেটা যেটা ব্রেকফাস্ট করি, সবটা মানে ওটা দিয়াও করিয়া আইছি। আর একটু ক্যামেরাটা অন করতা পারছি না, কারণ অইলো গিয়া আলিশা তো জিব্রানোর, তো তার লাগি একটু মানে তাই স্কুলো যাইতো, তো তার লাগি। তো আমি তাইরে লইয়া স্কুলো আইছি, আর এখন বাজে 12:25। তো আমি এখন স্কুলর গেইটো ওয়েট করাম। আর তার স্কুলর গেইট অইলো গিয়া 12:30-ও খুলে। আমি 5 মিনিট আগে আইছি, আর আমরার বাসা থাকি মাত্র 5 মিনিটউ লাগে আইতে। তো আইয়া ওয়েট করাম, 5 মিনিট বইছি, তারপরে তারা গেইট খুলছে, তাইরে স্কুলো দিয়া পরে আমি জিব্রানরে লইয়া যাইমুগি চাচার ঘরো। আর আমি একটু আগে যে ক্রসের দিকে রোডটা দেখাইছি, ওটা অইলো গিয়া, ও রোড দি অইলো গিয়া চাচার বাসা, মাত্র দুই বাসা ফালাইয়া আসলে চাচার বাসা। তো আমি জিব্রানরে থইয়া একটু বাইরা যাইমু। আর আজকে এদিন আর কি চাচার ঘরো মেহমান আইবা, তো আমি চাচার ঘরো মানে লং টাইমও থাকমু হিসাবে, মানে সন্ধ্যা পর্যন্ত চাচার ঘরো থাকমু। তো কিতা কিতা করমু দেখতা পারবা। আর এখন আমি জিব্রানরে থইয়া চাচার ঘরো আইছি, এখন মরিসনো যাইরাম। আর মরিসনো যাওয়ার উদ্দেশ্য অইলো গিয়া মানে কিছু টুকটাক শপিং করা, আর একটু মানে বারাইলাম আর কি। তারা মানে কেউ নাই, দুইগু নাই হিসাবে একটু মনও ফ্রেশ অইলো। আর আমি তো সবসময় একলা বারাই না আসলে, তো চাচার ঘরো তারে থইয়া আর আলিশা তো স্কুলো আছইন হিসাবে আইলাম। আর একটু পরে আর কি চাচির ঘরো মেহমানও আইবা, তো গিয়া দেখলাম চাচি সবটা মানে কমপ্লিট আটাইলাইছইন। তো আমি কই আর কিছু করার নাই, আমি তারা জিব্রানরে দেখরা আর আমি আইছি আর কি মরিসনো। তো মরিসনো একটু মানে, তো এখন আমি আইছি মরিসনোর ভিতরে আর কি ঢুকি গেছি। তো এখন আমি নেপির সাইডে দি আইছি। তো আলিশা জিব্রানোর আর কি নেপি শেষ অই গেছে প্রায়, তো কই একটু নেইগি। আর আলিশার মানে জিব্রানে এক সাইজ ফিন্দইন, তো তার লাগি আর কি একটু কুইকলি শেষ অই যায়। আর তাইন একলগে আনিলাইন সব সময় নেপি। আর আমি আজকে মানে তাইন দুই কইতাম ভুলি গেছি, আর কইতে আর নেইগি এক প্যাকেট, পরে মানে তানরে কইমু তাইন আনবা। তো এখন আমি আমার মানে নিরাম গিয়া। আর তারা কিন্তু এক সাইজ, আলিশা একটু স্কিনি থাকায় আলিশা জিব্রানোর সেম অই যায় নেপি। আর জিব্রানোর একটু বড় অয়, তারপরেও আর কি একটু মানে টাইট করিয়া দিলে, একটু টাইট করিয়া দিলে আসলে জিব্রানোর ফিন্দা অই যায়। আর এই দিক দিয়া আর কি একটু শান্তি আছে যে একলগে দুইওগুরে এক সাইজে আনিলায়, আর তার লাগিও কুইকলি আসলে শেষ অই যায়। আর আলিশার আব্বুয়ে সব সময় একলগে আনিলাইন আর কি, তো এরপরেও আর কি মাঝে মাঝে অনেক কিছু তো আমরা মানুষ মাত্রই ভুল পড়ি যায়। আমার আসলে ভুল, আমি কইয়া দিতাম ভুলি গেছি, তো ওই হিসাবে আর কি বারাইছি, কইতে আর নেইগি। আর আমি ভ্যালেন্টাইন ডের কালেকশনগুলা দেখাইরাম আপনারারে। আইছি, আইয়া দেখি যে মানে এখন তো আর ভ্যালেন্টাইন ডে আইছে হিসাবে সারাটা শপিংও প্রায় ভ্যালেন্টাইন ডের কালেকশনগুলা আইছে বেশি। আর অইলো গিয়া সারাটা মানে শপিং মলও আর কি সাজাইছে ভ্যালেন্টাইন ডের লাগি। তো এখন আমি বেবিন্তর কাপড়র সাইডে আইছি, আর বেবিন্তর কাপড়গুলা আর কি দেখতে যে ভালা লাগে আসলে। আর আমি ইদানিং কিন্তু অনেক বেশি বেবিন্তর মানে শপিং করছি। আলিশা অইবার আগে জিব্রানোর লাগি, তারপরে জিব্রান অইবার আগে বাদে, মানে ই দুইটা বছর আসলে বেশিরভাগউ বেবিন্তর শপিংগুলা করা অইছে। আর আমি যে সময়উ আই মরিসনো ট্রাই করি তার লাগি কিছু নিবার লাগি। আর মরিসনোর কাপড়গুলা আমার যে ভালা লাগে আসলে, কারণ মানে কোয়ালিটিগুলা অনেক ভালা। আর আমরা তো কান্দাত মানে শপিং হিসাবে আটি আওয়ার মতো শপিং হিসাবে আসলে মরিসনো বেশি আওয়া পড়ে। আর আমি আলিশার লাগি দেখরাম আর কি জাম্পার, এখন তো ঠান্ডার সময়, তো কই একটা জাম্পার নেইগি, গলা ভরা আর কি তুকাইছলাম, বাট পাইছি না, মানে তাইর সাইজর লগে সাইজ পাইছি না। আর আমি যে এরকম আর কি আমার চয়েস অইছে না আসলে। তো আর তাইর লাগি তারপরে অনেক তুকাইছি, পাইছি না। তো এখন আমি আর কি টেনশন কররাম আসলে, কারণ কুইকলিও যাইতেগি অইবো, উড়াতাড়া করি আপনারারে দেখাইরাম। আলিশা তো স্কুলো আছইন, বাট জিব্রানরে তো চাচির ঘরো থইয়া আইছি, আর চাচির ঘরো থইয়া আইছি, কুনু টেনশন নাই। চাচিয়ে চাচায় তো অত ভালা করি তারা লুক আফটার করইন, তারপরেও আর কি টেনশন কাজ করের, কারণ যেহেতু তারা ছোটো আর মাইন্তে মনে হয় একটু বেশিউ টেনশন করইন আসলে। তো আসলে তারারে থইয়া আইয়া কীরকম ফিলিংসটা আসলে শেয়ার করাম। আমি জানি তো তারা কুনু প্রবলেমও নাই, এরপরেও আর কি লাগে যেমন আর কি, কিতা আমার বুক খালি খালি লাগের আসলে। আর আমি যে এতটা এনজয় কররাম তা না, আমার জান কিন্তু বাসাত, তারার কান্দাত, আর আমি এমনিতেই আটিরাম। তো আর কি একটু ভালা লাগে, তারপরেও আর কি টেনশন লইয়া কুনু কিচ্ছু মানে যত ইস্যু মানে হ্যাপি মোমেন্ট থাকউক, ভালা লাগে না কিচ্ছু। তো যাই হোক, এখন আমি দেখতা পাররা মানে গার্লস, বয় সবগুলা কালেকশন কাপড়র আমি এখন সবটা আর কি একটু একটু জাস্ট আর কি উড়াতাড়া করি আপনারার লগে শ্যুট কররাম আসলে। আর আমি তো আর অলরেডি এই কয়দিন থাকি যত ব্লগ দেই খালি সবটা উড়াতাড়া কররাম, কারণ অইলো গিয়া আপনারা জানইন আমার সিচুয়েশনগুলা, তার লাগিও আর কি আর একটু লেটও অই যায় ব্লগ দিতে এখন ইদানিং। তো এখন আমি মুজার সাইডে আইছি, আলিশার লাগি মুজা নিমু। আর মানে আজকে তো কইছলাম গফ করছি আপনারার লগে, চাচার ঘরো মেহমান আইরা, তো তার লাগি তো আমি শপিং করি লাইছি, মানে কিচ্ছু না, টুকটাক যেতা আর কি লাগে শপিং করছি। আর অইলো গিয়া তাড়াতাড়িও যাইতাম গি, কারণ চাচিয়ে বারবার কইয়া দিছইন মেহমান আইবা, তে একটু ফাস্ট যাইবার লাগি। শপিং করা শেষ, এখন বাইরে বারাই গেছি। আর আসল কথা অইলো গিয়া চাচির ঘরো তো মেহমান আইরা, তো আমার তো এই কয়দিন থাকি আসলে চাচার ঘরো আর কি লং টাইমর লাগি যাওয়া অর না। আর খুব কমউ যাইরাম এই কয়দিন থাকি, কারণ ঠান্ডা পড়ায় আর আলিশা জিবরানরে লইয়া যাওয়া আওয়ার ডরে। আর আসলে তারার ঘরো গিয়া হারলে আর কি আমার ওরকম অয় যে যাইবার আগে মানে তারারে অতা অতা লইয়া যাওয়া, মানে দুইটা বেবির তো বুঝতা পাররা কত জিনিস লইয়া যাওয়া আওয়া লাগে, ওটার ডরে আর কি আমি অফ অই যাই। আর যদিনও যাই, আইবার সময় আর কি আমার মন চায় না ঘরো আইবার লাগি, কারণ আর কি আমি ঘরো আইয়া একলা অই যাই ওটার লাগি। তো আসলে সাহস করি বারাই গেছি, আর সাহস অইলো গিয়া সবটা। আমার আসলে সাহস একটু কম, দুইওগুরে লইয়া আর কি বারাইতায়। তো তারা তো অনেক সময় রাস্তাঘাটো কান্দইন বা অতা অতা, তো আমার ইতা ভালা লাগে না আসলে। তো ওটার লাগিও আর কি কম বাইরাই, নাইলে তো আর বারানি যাওয়া তো, বারানি তো আর তেমন কুনু ব্যাপার না, এরপরেও বারানি যায়। আর প্রতিদিন মানে যতদিনও আলিশারে স্কুলো দিছি, আইছি, আইয়া মানে তারার ঘরো গেছি, আধা ঘন্টা বইয়া চা নাস্তা করিয়া আইতাম আর কি। তো এখন আর কি আজকে লং টাইমর লাগি যাইরাম, আর মেহমান আইবা। তো আসলে মানে মেহমানও আইবা, আর কতদিনর মাঝে গেছি না হিসাবে যাওয়া। তো এখন আমি আস্তে আস্তে আটিয়া আটিয়া যাইরাম ঘরো, আর দেখতা পাররা ওয়েদারটা কিন্তু এদিনও তো ভালা আছিল আসলে। আর যারা আমার নিউ ব্লগ দেখরা, যদি ভালা লাগে আপনার জাগাত যাই গিয়া। আর দিনও তো অনেক বাটি হিসাবে, তারপরে অনেক সুন্দর আছিল এদিন ওয়েদার। আর দেখতা পাররা গাছগুলার মানে পাতা উতা পড়ি গেছে, একেবারে আসমানও দেখা যায়। তো আরেকটা কথা, যারা আমার নিউ ব্লগ দেখরা, যদি ভালা লাগে আপনারার, তাইলে প্লিজ সাবস্ক্রাইব করবা অ্যান্ড অবশ্যই বেল আইকনও প্রেস করবা, তাইলে আমি যে সময় ভিডিও আপলোড করমু লগে লগে নোটিফিকেশন আপনারার মোবাইলো যাইবগি। আর যারা অলরেডি করিলাইছইন, thank you so much. আর সুন্দর সুন্দর কমেন্টস করার লাগিও thank you so much. Please ওরকম সাপোর্ট দিবা সবসময় আমারে। আর এখন আমি আপনারার মানে সাপোর্ট ছাড়া একটু আগুয়াইয়া যাইতা পারতাম না। তো প্লিজ প্লিজ সবসময় ওরকম আমারে সাপোর্ট দিবা। আর এখন আমি যাইরাম গিয়া, মানে আর 2 মিনিট লাগবো যাইতে বাসাত। তো আর দেখতা পাররা। তো আসলে আইছি চাচার ঘরর কান্দাত প্রায়, আর দুই এক ঘর ফালাইয়া চাচার ঘর। আর কিন্তু ওয়েদারটা মানে ভালা, মানে রইদ থাকায় আসলে এতটা ঠান্ডা লাগছে না। আমি যে স্পিডে আটরাম, আমার ঘরো গিয়া লাগছে যে গরম লাগছে আসলে। তো আর এনজয়ও করছি আসলে, কারণ অইলো গিয়া একলা মানে এক রিল্যাক্সে আটা যায়, কুনু টেনশন নাই, তাড়াতাড়ি সব কিছু করা যায়। আর তারা লগে থাকলে তারারে মাঝে মাঝে তারা যে ডিস্টার্ব করইন, ওটার লাগি অনেক লেট অই যায়। তো এখন আমি দেখতা পাররা গার্ডেনর দরজা বাইদি যাইরাম। আর আমি ক্যামেরাটা অন করমু, আসলে ঘরো গিয়া কিতা করলাম না করলাম দেখতা পারবা। তো আমি ঘরো আইছি, আইয়া দেখি যে মেহমান আইছইন, আর তারা দুপুরর খানির লাগি, খানির টাইমে আইছইন হিসাবে। আর কি চাচিয়েও তাড়াহুড়া করি আর কি আমরা দুইজনে মিলিয়া আর কি লইয়া খানি উনি ওটা লইয়া দিতে একটু মানে হিবিজিবি অই গেছি। আমি আর ক্যামেরাটা অন করছি না আসলে। তো চাচিয়ে তারারে সুইট নিয়া দিরা আর কি পরবর্তী টুকটাক জিনিসগুলা আর কি আসলে শেয়ার করমু। আর মেহমানর ফেসও আর কি শো অই যাব করি আমি বেশি আর ক্যামেরাটা অন করছি না। আর আমি কিন্তু চাচিরে কিচ্ছু হেল্প করছি না। ইয়া দেখি তান তো আর সবটা আগর দিন থাকি সবটা রেডি করি লাইছইন, খানি রান্দা বাড়া সবটা। তো আমি এখন গুয়া কাটরাম খাওয়ার পরে। আর আমার তো আর কিছু হেল্প করা লাগছে না। তো থুড়া থুড়া আর কি আইয়া যা দেখছি যে তাইন সবটা কমপ্লিট করি লাইছইন, তার লাগিও আর কি গেলাম গি বল করি কইতে। আর ঘরো বইতাম তে একটু সময় মানে আমার কামগুলা আটাইয়া আইলাম, আর একটু বাইরা বাড়াইয়া ও ফাঁকাইয়া আইলাম। আর তো এখন আমি আসলে এভরিডেও যে সময়ও আমি আই চাচির ঘরো, চাচার ঘরো, তো এই সময় চাচি আমারে কিচ্ছু করবার দেইন না। তো আর কি নাইও ঋণ তোলাখান আর কি, আমি তো নাইওরও খাটিয়া যাই, মানে আমি মাঝে মাঝে আইয়া থাকিও। তো আমার আসলে আপন চাচা তো বাপ আর চাচা তো আর সমান না। আমরার আব্বা আর চাচা কিতা আমরা নিজেও বুঝি না। তো চাচায় তানোর মানে হুরুতাইন্তরে যেরকম মায়া করইন আমরারেও ওরকম। আর মানে কুনু সময়ও আর কি আসলে বুঝতাম পারি না। আব্বা তো কয়দিন আগেও গেছইন গি, কিন্তু মানে আব্বা থাকি চাচার আরও বেশি টান আমার লাগি আর আমরার লাগি আর কি। তো এখন আমি আর কি আর চাচিয়ে তারা খাওয়া দাওয়া করার পরে আমরা খাইরাম। তো মানে তারা তো খাইলাইছইন, তো তারার লগে আসলে খাইছি না বইয়া। তো আমি আর চাচিয়ে পরে আর কি একলগে বইয়া খাইছি, আর জিবরানরেও খাওয়াইছি আর কি থুড়া থুড়া একটা দুইটা। হে তো আর ফুলাব আসলে বেশি খায় না। তো এখন আমরা খাওয়া দাওয়া শেষ। তো বিকালে চাচিয়ে একটু সমোসা আর ওটা নুনর পিঠা মেহমান আমরার লাগি আর কি বাজিছইন। তো আমি আসলে কিছু হেল্প করছি না চাচিরে, কারণ অইলো গিয়া তো আপনারা দেখরা চাচি যে ফার্স্ট, কিন্তু আসলে সব কিছু তাইন তানো নিজে নিজে করিলাইছইন। আর মানে ক্যামেরা তো আর আগেও কইছি যে আমি বেশি কিন্তু শ্যুট কররাম না, কারণ সবার মাইন্ড কিন্তু সেম না। সো মেহমান অকলর ফেস শো করবো বা বিজি থাকার কারণে আসলে তো আমি টুকটাক আর কি যেগুলা মানে পারছি ওগুলা শ্যুট করছি, এখন আপনারার লগে আর কি শেয়ার কররাম। আর চাচিয়ে কিন্তু তাইন ইতা নিজে নিজে সমোসা, মানে নুনর পিঠা ইতা বানাইয়া ডিপর মাঝে থই দেইন। তো যে চাইলে তাইন কতটা বাখরিয়া আর বাজিয়া দিলাইন। আর আসলে ভিউয়ার্স, আমি অতটুকু আর মানে অতটুকু বলতে আমি খালি জাস্ট আগুয়াইয়া দিরাম, আর কিচ্ছু নায়। আর তাইন সবটাও করছইন। তো 3:30টা বাজি গেছে, আলিশার স্কুলো থাকি আনার টাইম অই গেছে, আর আমি কিন্তু গেছি না, চাচায় গিয়া লইয়া আইছইন। আর দেখতা পাররা আমার চাচা ঘরো বইনাইনও আর কি ওউ স্কুলো পড়ইন, তো তারার এক টাইমে স্কুল ছুটি অয় হিসাবে। আর আমি চাচায় লইয়া আইরা আলিশারে। আর আমি কিন্তু মানে একদিকে এত লাকি, কারণ অইলো গিয়া মানে চাচায় আমারে এত হেল্প করইন, মানে আলিশার আব্বু তো কামো থাকইন, তো তাইন আমারে ওদিকে আমরার বাসাত আলিশারে দিয়া তারারে আর কি বাসাত লইয়া আইন। তো অনেক অনেক আর কি সাপোর্ট পাই আসলে ও তারার কাছ থাকি। তো ভিউয়ার্স, আজকে ও পর্যন্ত আর কি, পরে মানে তাইরে আলিশারে খাওয়াইয়া ওইয়া পরে আস্তে আস্তে আর কি আমরা বারাই গেছলাম, আর মেহমানও গেছলা গিয়া আর কি। তো অতটুকু আর কি শেয়ার করলাম আপনারার লগে, আশা করি সকলর ভালা লাগছে। আর যদি ভিডিওটা ভালা লাগে প্লিজ একটা লাইক দিবা অ্যান্ড অবশ্যই কমেন্টস করিয়া জানাইবা যে কিলা লাগলো। আইজ ও পর্যন্ত সব ভালা থাকবা, আসসালামু আলাইকুম।